ทำไมผู้หญิงอายุเยอะถึงบ่สนใจผัว ก็เขาเบื่อไง อยู่นำกันมา ผู้หญิงเป็นฝ่ายอดทนสูงที่สุด ผัวสิกินเหล้าเมายามา ผัวสิไปจั่งใด เมียก็อดทน พยายามอดทนที่สุด เพราะว่าลูกยังน้อย เขาสิพยายามบ่ปากบ่เว้าบ่ปะทะ บ่อยากเถียงบ่อยากสู้ เพราะหยัง เพราะว่าเขาอดทน จนว่าอายุเยอะ อายุหลายขึ้น ลูกเขาก็ใหญ่ ความรับผิดชอบก็ลดลง มื้อนั่นล่ะ เจ้าสิไปไส เขาก็บ่ออนซอน เขาก็บ่โทรนำ เขาก็บ่ตาม นี่ล่ะ ผู้หญิงซุมื้อนี้อายุหลายขึ้นจั่งเป็นโสด เพราะว่าเขาเบื่อไง เขาบ่อยากมีแล้วผัว ผู้ชายบางคนน่ะคิดว่า เมียบ่สนใจ เมียบ่นำ เมียบ่ตาม ก็คิดเว้ากับหมู่ไปหาเว้าพื้นเมีย เมียกูมันบ่สนใจ สงสัยมันสิมีผู้ใหม่ มันสิมักใหม่ บ่แม่นว่าเขาสิมักใหม่ บ่แม่นว่าเขาอยากได้ผัวเด้ เขาบ่อยากได้ เขาสิเอามาหยัง เอามาก็เป็นภาระให้เจ้าของซื่อๆ หมู่เจ้าสิว่าเขาบ่กล้าปาเจ้าของ ว่าเมียย้านเจ้าของ อยากเฮ็ดหยังก็เฮ็ด บ่ให้เกียรติเมีย นี่ล่ะ หมู่เจ้าสิพลาดหม่องนี่ล่ะ ซุมผู้ชาย คันเฒ่าไปแก่ไปล่ะ เขาสิเบื่อ เขาสิหน่าย เขาสิบ่ออนซอนหมู่เจ้าเลย หมู่เจ้าสิไปไสเขาก็บ่ตาม บ่นำ บ่ถาม แล้วแต่สิไป นั่นล่ะ คือเขาเบื่อแล้วนั่น เขาสิเอามาหารกัน เอามาบวกลบคูณหารกันว่า สิ่งที่หมู่เจ้าเฮ็ดมาทั้งหลายนั่น แต่ผ่านๆ มานั่น มันมีดีหลายกว่าชั่วบ่ หรือว่าชั่วหลายกว่าดี คันดีหลายกว่าชั่วก็พออดกันไป แต่ว่าคันชั่วหลายกว่าดีนั่นก็ เขาก็บ่งึด เขาก็บ่ง้อหมู่เจ้าเด้อ ข้อยสิบอกซุมผู้ชายนั่นน่ะ